ও কিতা? তুমি কিতা চাকরি বাকরি কিছু করতে না? তোমার কথা বোঝা যায়, আমার চাকরি দিচ্ছি। ভালো করে করো। আমি চেষ্টা করবো, আমার চাহিদা মতো করো। Ready? Roll, action. আচ্ছা, তুমি আমারে কও চাইন, তোমার সমস্যা কিতা? তোমার ই জবান বন্ধ করি বই রইছো কিতার লাগি? তুমি ইনো দোল খাইবার লাগি আইছো নি? দোলনাত বইছি তো দোল খাইতে। অখন কিতা কইতায় কও? কিতা কইতাম মানে? তোমারে তো কইতে কইতে আমি বিরক্ত অই গেছি। আমার এখন আর ভালা লাগে না তোমার লগে বিষয় মাততে, বুঝছো নি? কোন বিষয়? তুমি চাকরি টাকরি কোনোদিন করতায় না নি? না ইতা চাকরির আশা ছাড়িছো তুমি একবারর লাগি? তোমার কথায় বুঝা যায় তো। আমারে চাকরি রেডি করি দিছো, আর আমি চাকরি পাইয়া চাকরি করলাম। চাকরি আমি চেষ্টা করলাম, চাকরি অর না, আমি কিতা করতাম? চেষ্টা করলে মানষে কোনো জিনিস পায় না, ইলা কোনো অইতে পারে না। তুমি মন মতো চেষ্টা করো। এটা টিস্যু তোমার, তুমি খালি চেষ্টা করো, আর চেষ্টা করতে করতে না নি, মাঝে দিয়ে আমার বিয়া শাদী অই যায়। ও দেখো নি, চাকরির কথা কইলেও তুমি খালি আমারে কিতা কইতা, তুমি চেষ্টা করো। ও তুমি চেষ্টা করতে থাকো, আর আমার বাপে আবার অন্য বিয়া দিলা, তো তুমি শান্তি অই যাবা। যাও, ওখানে তো তুমি চাইরায় না। পারো তো একটা। Ready, action. ইস, খালি দরবাজে, ইস, খালি বিয়া, বিয়া, বিয়া। তোমার লগে দেখা অইলে বিয়া, বাড়িত গেলে বিয়া, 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 মানে। অ্যাকশন। খালি বিয়া, বিয়া, বিয়া। তোমার লগে দেখা অইলেও বিয়া, বাড়িত গেলেও বিয়া। বিয়া ছাড়া কোনো কথা নাই। আমার মাথাটা নষ্ট অই যায়। আচ্ছা, বাড়ির বিয়া মানে তুই একটু বাবা, বাড়ির বিয়া মানে। অ্যাকশন। মানে কি? বাড়ির বিয়া, বাড়ির বিয়া আবার বিয়া। বাড়িত তো বিয়ার চাপ, তোমার লগে দেখা করলেও বিয়ার চাপ। মানে আমি যাইতাম কোন দিকে? বাড়ির বিয়ার চাপ মানে কি? তোমার ফ্যামিলি জায়গায় জায়গায় তোমার বিয়া করতে যাইতাম। হয় আমারে বিয়া করে, আমার মায়ে আমারে দেখতেও পারে না, আমারে বিয়া করে। বুঝছো নি? আমি অইলাম বেকার। বেকারর দাম কেউর কাছে থাকে নি? কার বিয়া? আমার বইনর। আমার বইনর বিয়াটা ঠিক অইছে। আমার অনেক চাওয়া পাওয়া। ওটা মিটাইতে গিয়া একটা প্রেশারও আছে। ভাই যে তুমিও ও বিয়ার মাতো। তুমি মনে আমার আব্বা অইলে হার্টর রোগী। আমার আব্বায় আমারে কোনো সময় দিলা না। ওই আমার বিয়ার বয়স অইছে, বিয়া দিলা। এখন আমি 3 মাস ধরে বলে আমি মাস 15 দিন সময় দিয়ে আইছি। কইছি যে, "আব্বা, এর ভিতরে আমি পরে জানাই যাবো।" যা, রোল, অ্যাকশন। এখন কিতা মাতরা? বাড়িত বিয়ার মাত মাতইন নি? মানে বাড়িত বিয়ার মাত মানে কিতা আমি বুঝলাম না। তারা কিতা তোমার বিয়া দিলাইতে চাইরা নি অন্য খানো? তোমার কিতা মাথার দোষ? বিয়া দিলাইতে চাইরা নি? বিয়া করাইলিতা চাইরা নি? Ready, sorry. Ready, ready, action. ইটা তুমি কিতা মাতরা? আমার অনো অইলো বিয়ার মাত মাতি, বাড়িত খালি বিয়ার মাত মাতইন। তারা কিতা তোমার অন্য খানো বিয়া করাইলিতা চাইরা নি? তুমি তো পাগল অইছো। আমার মায় আমারে একটু সহ্য করতা পারে না। আমি বেকার, বেকারর কোনো দাম নাই। তাইন চাইরা নি আমারে বিয়া করাইতা? আমার যে বইন আছে না, আমার বইনরে চাইরা বিয়া দিতা। ভালা একটা সম্বন্ধ আইছে, অখন ইখানো বিয়া দিতে অইলে টেকা পয়সা খরচ লাগবো, ইতা ইতা দিয়া দেওয়া লাগবো। তুমি খালি তোমার ফ্যামিলির চিন্তা করো, তোমার বইনর চিন্তা করো, তুমি তোমার চিন্তা করার দরকার নাই, আমার চিন্তা করার দরকার নাই। অন্য বায়দি আমার বাপে আমারে বিয়া দিল। হুনো, আমার আব্বা অইলো গিয়া হার্টর রোগী। তান গেছ থাকি আমি মাতিয়া তো মাত্র 10-15 দিনর সময় লইছি। কইছি, "আব্বা, আমি এর ভিতরে তোমারে জানাইরাম, তুমি কিতা করতে পারবে জানাও, আর না তুমি আমারে খুয়াই নিবা। আর জীবনে আমারে পাইতে না, অন্য খানো আমার বাপে আমারে বিয়া দিলাইবা, শেষ।" আর প্যারা ভালা লাগে না, তুমিও চাপ দেও, বাড়িতেও চাপ দেও, আমি কিতা করতাম? আমি কিতা করতাম? আমার বাপেও তো আমারে চাপ দিরা। তুমি অখন ম্যানেজ আমি তোমারে ভালা পাইছি করি ঠেকছি নি, আর কত ম্যানেজ করতাম? আল্লাহ, তুমি অখন কও এই মুহূর্তে। ঠিক আছে। আচ্ছা, ঠিক আছে, সময় দিছো, আমি দেখি দিলাম। অ্যাকশন। আচ্ছা, ঠিক আছে, সময় দিছো, আমি দেখি কিতা করা যায়। কিতা দেখি কিতা? এর ভিতরে তুমি একটা ব্যবস্থা করবা। অ্যাকশন। কিতা দেখি কিতা করা যায়। আমার আব্বার গেছ থাকি যে আমি 10-15 দিনর টাইম লইছি, এর ভিতরে তুমি একটা ব্যবস্থা করতে অইবা। দেখি কইলে তো অইতো না। তো সময় কিন্তু লইছো, একটু বাড়াইয়া লইবা।